andariki namaskaram. Welcome back to our channel ShivHomeWorld, a complete shopping for home needs, 100 plus brands and 20,000 plus products. So yes, mari ippudu aithe nenu chusaru kada completely hair section దగ్గర ఉన్నానన్నమాట. సో మనం తలస్నానం చేసిన తర్వాత ఖచ్చితంగా హెయిర్ డ్రైయర్ యూస్ చేస్తాము ముందు మనకి జుట్టు అన్నది ఆరబెట్టుకోవడానికి అండ్ ఆ తర్వాత దాని స్టైలింగ్కి మనం డ్రెస్ని బట్టి కావచ్చు లేదా మనం ఆ రోజు ఏ స్టైల్లో ఉండాలి అనుకుంటున్నాము దాన్ని బట్టి అయితే స్ట్రైట్నింగ్ చేసుకుంటూ ఉంటాము లేదా కర్లింగ్ చేసుకుంటూ ఉంటాము. సో ఇది మరి వాటికి సంబంధించిన యాక్సెసరీస్ అంటే మనకి హెయిర్ డ్రైయర్, స్ట్రైట్నర్, కర్లర్ ఇలాగా మనకి యాక్సెసరీస్ అవసరం ఉంటాయి కదా. సో ఇది ఇప్పుడు నేను ఆ సెక్షన్ దగ్గరే ఉన్నానన్నమాట. సో ఈ కంప్లీట్లీ కూడా మనకి హెయిర్ డ్రైయర్, స్ట్రైట్నర్, కర్లర్స్ అన్నీ కూడా ఇక్కడ మనకి అవైలబుల్గా ఉంటాయండి. మీరు చూస్తున్నారు కదా. సో మనకి డిఫరెంట్ వాట్స్లో, డిఫరెంట్ కలర్స్లో, డిఫరెంట్ బ్రాండ్స్లో మనకి అంతా కూడా స్ట్రైట్నర్స్ కావచ్చు, డ్రైయర్స్, కర్లర్స్ ఇవన్నీ కూడా మనకి ఈ సెక్షన్లో మన షివ్ హోమ్ వల్ల అవైలబుల్గా ఉంటాయి. సో ఫస్ట్ వచ్చేసి డ్రైయర్స్ చూద్దామండి. మీరు ఈ డ్రైయర్ చూస్తున్నారు కదా, మనకి ఫిలిప్స్ కంపెనీ వాళ్ళది ఇది. సో మనకి 1600 వాట్లో వచ్చేస్తుందండి. సో దీంట్లో కూడా మనకి చూస్తున్నారు కదా పవర్ఫుల్ డ్రైయింగ్ అట్ లోవర్ టెంపరేచర్. సో ఏంటంటే మనకి హెయిర్ అన్నది మరీ ఎక్కువ టెంపరేచర్ పెట్టినా సరే డ్యామేజ్ అవుతూ ఉంటుంది కాబట్టి సో ఇదేంటంటే మనకి లోవర్ టెంపరేచర్లోనే మనకు ఒక పవర్ఫుల్ డ్రైయింగ్ ఆప్షన్ అన్నది ఇస్తుంది అన్నమాట. సో వెనకాల మనకి ఇంకొక కలర్లో ఉంది చూడండి, ఇది సేమ్ రెండు కూడా ఒకటే మోడల్ మనకి, బట్ కలర్స్ అన్నవి డిఫరెంట్. అండ్ అలానే దీని వెనకాల కూడా మనకి ఇంకొక హెయిర్ డ్రైయర్ని మనం చూడొచ్చు. సో అలానే మనకి చిన్న హెయిర్ డ్రైయర్స్ కూడా ఉన్నాయండి, కంఫర్టబుల్గా మనం ఈజీలీ క్యారీ చేయడానికి, కొంచెం పెద్ద సైజ్ కాకుండా ఇలాగా చిన్న సైజులో కూడా మనకి డ్రైయర్స్ అన్నవి ఉన్నాయి. సో ఇది కూడా మనకి ఫిలిప్స్ బ్రాండ్లో వచ్చేస్తుంది. ఒకసారి ఇది ఓపెన్ చేసి చూద్దాం మనం డ్రైయర్ అన్నది. సో చెప్పాను కదండి మనకు కొంచెం చిన్న సైజులో ఉంటుంది ఇది అని చెప్పి. చూస్తున్నారు కదా. సో మనకి ఇలాగా క్యాప్ కూడా వచ్చేస్తుంది. సో ఏంటంటే మనకి ఫోల్డబుల్ అన్నమాట అండి. సో ఇలా పెట్టుకుంటే మనం హెయిర్ డ్రై చేసుకోగానే మళ్ళీ మనకి ఎక్కడన్నా క్యారీ చేసుకోవాలి. ఇన్ఫ్యాక్ట్ ఏంటంటే ఒక్కొక్కసారి లేడీస్ కూడా మనకి ఏంటంటే హ్యాండ్ బ్యాగ్స్లో అన్నీ పట్టేటట్టు ఉంటే అంతకు మించిన సుఖం ఇంకొకటి ఉండదు. సో హ్యాండ్ బ్యాగ్స్లో కూడా పట్టేటట్టు మనం ఇలా ఫోల్డ్ చేసి కూడా పెట్టేసుకోవచ్చు అన్నమాట. సో దట్ మనకి హ్యాండ్ బ్యాగ్స్లో కూడా కంఫర్టబుల్గా పట్టేస్తుంది. ఈవెన్ మనకి ఇది ఇలా ఉన్నా సరే మనకి హ్యాండ్ బ్యాగ్లో పట్టేటటువంటి సైజులోనే ఉందండి, కొంచెం పోర్టబుల్ సైజులో. సో ఇలా మనం హ్యాపీగా ఎక్కడికన్నా ప్లేసెస్కి వెళ్ళాలి అన్న హ్యాండ్ బ్యాగ్స్లో పెట్టుకొని కూడా మనం క్యారీ చేసుకోవచ్చు అన్నమాట. మనకి అటాచ్మెంట్ అన్నది ఇలా వచ్చేసింది, ఇలా పెట్టచ్చు దీనికి. సో దట్ మనకి ఆ విండ్ అన్నది డైరెక్ట్గా హెయిర్కి తగలకుండా మనకి ఈ క్యాప్ త్రూ మనకి ఆ ఎయిర్ అన్నది వస్తుంది అన్నమాట హెయిర్ని డ్రై చేసుకోవడానికి. సో ఇలాగ మనకి డిఫరెంట్ మోడల్స్ ఉన్నాయండి. ఇందాక నేను చూపించినటువంటి సైజెస్లోనే మనకి డిఫరెంట్ కలర్స్ ఉన్నాయండి. ఇందాక మనం బ్లాక్ చూసాం కదా, ఇది వచ్చేసి మనకి లావెండర్ కలర్లో వస్తుంది. సో అంతా ఒకటే కాబట్టి నేను మీకు ఓపెన్ చేసి చూపించట్లేదు అంతే. సో ఇలాగ లావెండర్ కలర్స్లో ఇది కూడా మనకి లావెండర్ కలరే. అండ్ దెన్ ఇది వచ్చేసి మనకి కొంచెం బ్లూ కలర్లో, ఒక స్కై బ్లూ కలర్లో వస్తుంది. సో మన కలర్స్ కూడా డెఫినెట్లీ లేడీస్ దాంట్లో కూడా పర్టికులర్లీ ఉంటారు కాబట్టి అఫ్కోర్స్ అవి హెయిర్ డ్రైయర్స్ అయినా ఏవైనా సరే నచ్చే కలర్స్లో ఉండాలి, ఏ ఐటమ్ అయినా ఏ ప్రోడక్ట్ అయినా అనుకుంటూ ఉంటారు కాబట్టి మనకి ఇలాగా కలర్ ఆప్షన్స్ కూడా ఉన్నాయి. సో ఇది వచ్చేసి మనకి ఇంకొక కలర్ కాంబినేషన్ అండి, మనకి లైట్ వైట్ అండ్ బేబీ పింక్ కలర్ కాంబినేషన్లో వచ్చింది ఇది మనకి. సో దీంట్లో మనకి ఇంకొక అటాచ్మెంట్ కూడా ఎక్స్ట్రా వస్తుంది. ఇది వచ్చేసి మనకి 1200 వాట్స్లో ఉందండి. అండ్ అలానే ఇప్పుడు ఇంకొక కిట్ కూడా ఉంది మనకి. సో దాంట్లో ఏంటంటే మనకి డ్రైయర్ అండ్ అలానే స్ట్రైట్నర్ రెండు కలిపి ఇలా వచ్చేస్తాయి. సో రెండు కూడా మనకి పోర్టబుల్లో అన్నమాట. ఈవెన్ మనకి స్ట్రైట్నర్ కూడా పోర్టబుల్ సైజులో వచ్చేస్తుంది. సో దట్ మనం క్యారీ చేయడానికి కూడా ఈజీగా ఉంటుంది. సో ఇట్స్ కాల్డ్ మిష్ ఫ్రెషర్స్ స్టైలింగ్ కిట్. ఇది కూడా మనకి ఫిలిప్స్ బ్రాండ్ నుంచి. సో ఇదిగోండి మనకి హెయిర్ డ్రైయర్ అన్నది ఈ సైజులో వచ్చేస్తుంది, లావెండర్ కలర్ చెప్పాను కదా. అండ్ అలానే ఇప్పుడు స్ట్రైట్నర్ కూడా చూద్దాం. సో ఇది వచ్చేసి మనకి స్ట్రైట్నర్ అండి. సో ఇది కూడా చూసారా మనకి ఎంత పోర్టబుల్ సైజులో వచ్చేసిందో. ఇది కూడా మనకి లావెండర్ అండ్ బేబీ పింక్ కలర్ కాంబినేషన్లో వచ్చిందన్నమాట. అంటే లోపల మనకి ఆ ప్లేట్స్ ఏవైతే ఉంటాయో మనం స్ట్రైటింగ్ చేసుకునే ప్లేట్స్ అవి వచ్చేసి మనకి పింక్ కలర్లో వచ్చేసి బయట బాడీ అంతా కూడా మనకి లావెండర్ కలర్లో వచ్చిందండి. సో ఇది కూడా మనకి చూస్తున్నారు కదా పోర్టబుల్ సైజులో వచ్చేస్తుంది. సో ఇలాగ రెండు కలిపి ఒక ప్యాక్గా కూడా వచ్చేస్తుంది. సో దట్ మనకి ఏంటంటే విడివిడిగా కొంటే మనకి ప్రైస్ ఎక్కువ పడుతుంది కాబట్టి సో ఇలాగ రెండు కలిపి మనకి కిట్లా కొనుక్కున్నా మనకి కొంచెం అమౌంట్ అనేది కూడా తక్కువ పడుతుంది, సేవ్ అవుతుంది అన్నమాట మనకి అమౌంట్ అన్నది. సో ఇలాగ కిట్స్లా కూడా ఉన్నాయండి మన షివ్ హోమ్ వరల్డ్లో. అండ్ అలానే ఇప్పుడు మనకి స్ట్రైట్నర్స్ చూద్దామండి. ఇప్పటివరకు మనం డ్రైయర్స్ చూసాం కదా. సో డ్రైయర్స్ లో కూడా మనకి పైన కూడా ఇంకా ఉన్నాయి చూడండి డ్రైయర్స్ అన్నవి. అండ్ ఇటు సైడ్ కనుక మనం చూసుకున్నట్టయితే ఇవన్నీ మనకి స్ట్రైట్నర్స్ అండి, స్ట్రైట్నర్స్ అండ్ ఇవన్నీ కూడా మనకి కర్లర్స్. ఇది కూడా మనకి ఫిలిప్స్ బ్రాండ్ లో ఒక స్ట్రైట్నర్ అండి. ఇది కూడా మనకి కొంచెం పోర్టబుల్ సైజ్ లోనే ఉంది.
సో దీని ఫీచర్స్ అన్నీ కూడా ఇక్కడ మనకి మెన్షన్ చేసి ఉన్నాయి చూడండి. సెరామిక్ టైటానియం. సో ఇదేంటి అంటే మనకి ఫాస్ట్ హీట్ అవుతుంది అండ్ అలానే మనకి స్మూత్గా ఉంటుందన్నమాట హెయిర్ అన్నది ఈ సెరామిక్ టైటానియం వల్ల. అండ్ అలానే మనకి లాంగ్ ప్లేట్స్ ఉన్నాయి, అలానే మనకి వేవ్స్ కూడా క్రియేట్ చేసుకోవచ్చు. సో కొంతమంది ఏంటంటే మనకి స్ట్రైట్నింగ్ తోటే మనం వేవ్స్ కూడా పెడుతూ ఉంటారు. సో దట్ అంటే కింద మనకి ఈ ఎడ్జెస్ అవంతా కూడా హెయిర్ అన్నది, సో ఈ పార్ట్ అంతా కూడా మనకి కొంచెం ఇలాగ వేవ్ స్టైల్స్లో వస్తుంది. సో స్ట్రైట్నర్తో కూడా చేయొచ్చు అన్నమాట. సో అలా కూడా మనం ఈ స్ట్రైట్నర్ని యూజ్ చేసుకోవచ్చు. అండ్ అలానే మనకి ఓన్లీ ఒక 1 minute ఓన్లీ 60 secondsలో మనకి రెడీ అయిపోతుంది హీట్ అవ్వడానికి. సో ఇలాగ ఫీచర్స్ అన్నీ కూడా దీని మీద మనకి మెన్షన్ చేసి ఉన్నాయండి ప్రతి ఒక్క స్ట్రైట్నర్ మీద కూడా. సో ఇది వచ్చేసి మనకి ఫిలిప్స్ బ్రాండ్ అండి ఇందాక చెప్పినట్టు. అండ్ దీంతో పాటు మనకి ఈ బ్రాండ్ కూడా ఉంది, బబీలా అని చెప్పి. సో దీంట్లో కూడా మనకి హెయిర్ స్ట్రైట్నర్స్ ఉన్నాయండి. సో దీని మీద కూడా ఫీచర్స్ అవి ఉన్నాయి చూడండి. 1 year వారంటీ కావచ్చు, సెరామిక్ ప్లేట్స్ అండ్ అప్ టు 200 degrees వరకు హీట్ అవుతుంది. మనకి 360 degrees స్వైవెల్ కార్డ్ కూడా ఉంది. సో ఈ బ్రాండ్లో కూడా మనకి స్ట్రైట్నర్స్ అన్నవి ఉన్నాయండి. సో ఇది ఒకసారి ఓపెన్ చేసి చూద్దాం మనకి లోపల ఎలా ఉంది ఏంటి అన్నది. నైస్ గోల్డ్ కలర్లో సూపర్గా ఉందండి మనకి. అసలు ఇలా మెరిసిపోతుంది. యాక్చువల్లీ ఆడవాళ్ళు కూడా అసలు ఇలా ఇష్టపడతారు ఇలాంటి బ్రైట్ కలర్స్ అన్నవి. సో మనకి బబీలా బ్రాండ్లో ఈ హెయిర్ స్ట్రైట్నర్ అన్నది ఉందండి. సో మనకి పట్టుకోవడానికి కూడా చాలా కంఫర్టబుల్గా ఉంది యాక్చువల్లీ ఈ స్ట్రైట్నర్ అన్నది. లోపల ప్లేట్స్ వచ్చేసి మనకి బ్లాక్ కలర్లో వచ్చాయి అన్నమాట. సో దీంట్లోనే మనకి ఇంకా డిఫరెంట్ హెయిర్ స్ట్రైట్నర్స్ ఉన్నాయండి. సో మనకి ఆ వాట్స్ అన్నవి డిఫరెంట్గా ఉంటూ ఉంటాయి కాబట్టి సో అలా డిఫరెంట్ వాట్స్లో మనకి డిఫరెంట్ సైజెస్లో అంతా కూడా ఉన్నాయి. సో ఇది మనం ఇందాక చూసిందండి. దీంట్లో మనకి బ్లాక్ కలర్ ఉంది అండ్ అలానే ఇది మనకి మళ్ళీ బబీలా బ్రాండ్లో ఇంకొక కలర్ అన్నది ఉంది. సో ఇది వచ్చేసి మనం ఇందాక చూసాం కదా గోల్డ్ కలర్, సో అదే కలర్ అండి ఇది. అండ్ అలానే మనకి ఇటు సైడ్ కూడా స్ట్రైట్నర్స్ ఉన్నాయండి, కొన్ని స్ట్రైట్నర్స్ ఇవన్నీ కూడా. ఇప్పుడు కర్లర్స్ చూద్దాం యాక్చువల్లీ. సో ఈ స్ట్రైట్నర్స్ పక్కనే మనకి కర్లర్స్ కూడా ఉన్నాయి. సో ఇదిగోండి మనకి కర్లర్స్, ఇవి కూడా మనకి ఫిలిప్స్ బ్రాండ్లో ఉన్నాయండి. సో ఇలాగ మనం హెయిర్ని కర్ల్స్ చేసుకోవాలి అంటే మనం ఈ కర్లర్స్ని యూజ్ చేస్తాం, మనందరికీ తెలిసిందే. సో దీంట్లో కూడా ఫీచర్స్ అన్నీ కూడా ఇలా మెన్షన్ చేసి ఉంటాయి. సో దీంట్లో నాకు తెలిసి మాక్సిమం మనకి ఒకే కలర్లో ఉన్నాయండి కర్లర్స్ అన్నీ కూడా, ద సేమ్ ఫీచర్స్. సో ఇలా మనకి మన శివ్ హోమ్ వరల్డ్లో ఈ హెయిర్ ప్రోడక్ట్స్ అంతా కూడా ఒక సెక్షన్గా ఇక్కడ అవైలబుల్గా ఉన్నాయండి. మనం చూసినట్టయితే ఇలా డ్రైయర్స్ కావచ్చు, స్ట్రైట్నర్స్, కర్లర్స్ అన్నీ కూడా. సో మ్యాక్సిమం ఏంటి అంటే లేదా షూట్స్ చేసే వాళ్ళకు లేదా కొంచెం ఆర్టిస్ట్లకి, యాంకర్స్కి, ఇండస్ట్రీలో ఉండే వాళ్ళకి కొంచెం ఈ ప్రోడక్ట్స్ ఎక్కువగా యూస్ చేస్తారు అని అనుకుంటూ ఉంటారు స్ట్రైట్నర్స్, కర్లర్స్. బట్ ఈ రోజుల్లో అలా ఏం లేదండి. డెఫినెట్లీ మనకి కాలేజ్ గోయింగ్ గర్ల్స్ కూడా వాళ్ళు వెళ్ళే ఎన్విరాన్మెంట్ని బట్టి లేదా ఏదైనా పార్టీస్కో ఎక్కడికన్నా వెళ్ళాలి అన్నట్టు సో డెఫినెట్లీ ఇంట్లో ఇలాంటి కిట్స్ అన్నది అందరూ కూడా మెయింటైన్ చేస్తున్నారు. సో మనం తలస్నానం చేసి వస్తాము, అది మనకి తొందరగా ఆరదు. మనం ఎటన్నా బయటకి వెళ్ళాలి అన్నా మనకి వెట్గా ఉంటుంది. ఎస్పెషల్లీ ఏంటంటే ఇప్పుడు మనకి ఇంకా వింటర్ సీజన్ నడుస్తుంది కాబట్టి మనం తలస్నానం అది చేస్తే అబ్బా అది తొందరగా ఆరిపోవాలి అని అనుకుంటూ ఉంటాము. సమ్మర్స్లో అయితే అట్లీస్ట్ మనకి అటు ఇటు కొంచెం పర్లేదు, కానీ వింటర్స్లో ఏంటంటే చాలామందికి ఇంకా హెడేక్ కూడా వస్తుంది అన్నమాట తొందరగా హెయిర్ అన్నది ఆరకపోవటం వల్ల. సో కంపల్సరీ మనకి డ్రైయర్స్ అన్నవి కూడా చాలా చాలా హెల్ప్ అవుతాయి అలాంటి సిచ్యువేషన్స్లో మనం హెయిర్ అన్నది మనకి క్విక్గా డ్రై చేసుకోవడానికి. అండ్ అలానే ఇందాక నేను చెప్పినట్టు అటు గర్ల్స్ కావచ్చు, లేడీస్ కావచ్చు, వాళ్ళు వెళ్ళే ఎన్విరాన్మెంట్స్ని బట్టి ఏదైనా పార్టీస్కి వెళ్ళాలన్నా లేదా ఏదైనా స్పెషల్ అకేషన్స్లో ఇంట్లోనే రెడీ అవ్వాలి అన్నా సరే మనకి స్ట్రైట్నింగ్స్, కర్లింగ్స్ ఇవన్నీ కూడా చేసుకోవడానికి మనకి చక్కగా ఈ ప్రోడక్ట్స్ అన్నీ కూడా యూజ్ అవుతాయండి. సో మనకు కావాల్సిన టెంపరేచర్ సెట్ చేసుకొని దానికి తగ్గట్టు మనం హ్యాపీగా యూజ్ చేసుకోవచ్చు ఈ కలర్స్ కావచ్చు, స్ట్రైట్నర్స్ కావచ్చు. సో ఇంకా ఏంటి అంటే ఎవరికన్నా హెయిర్ డ్యామేజ్ లాంటిది ఏదైనా భయం ఉంటే సో నేను ఇచ్చే సజెషన్ ఏంటి అంటే సో బేసికలీ నేను కూడా ఇండస్ట్రీలో పర్సన్ కాబట్టి నేను కూడా రెగ్యులర్లీ నా హెయిర్ని స్ట్రైట్నింగ్, కర్లింగ్స్ ఇవన్నీ కూడా యూజ్ చేస్తూ ఉంటాను. ఇన్ఫ్యాక్ట్ డ్రైయర్ కూడా నేను రోజు యూజ్ చేస్తూ ఉంటాను కాబట్టి సో మనకి సిరమ్స్ ఉంటాయండి హెయిర్ డ్యామేజ్ కాకుండా. బిఫోర్ మనం గనక అది అప్లై చేసుకున్నట్టయితే ఆఫ్టర్ మనకి హెయిర్ అది డ్రై చేసుకున్న తర్వాత మనం ఆ సిరమ్ అది అప్లై చేసుకుంటే అంటే రెగ్యులర్గా యూజ్ చేసే వాళ్ళకి ఏంటి అంటే దాని తర్వాత మనం ఈ స్ట్రైట్నింగ్స్, కర్లింగ్స్ చేసుకున్నా మనకి హెయిర్ అన్నది అంత డ్యామేజ్ అవ్వదన్నమాట. సో రెగ్యులర్గా యూజ్ చేసే వాళ్ళకని నేను చెప్తున్నాను. సో ఎప్పుడో ఒకసారి మనకి యూజ్ చేసే వాళ్ళకి ఆ సిరమ్ కూడా అంతగా యూజ్ చేసుకోవాల్సిన అవసరం లేదు. సో ఇది నేను ఇచ్చే ఒక సజెషన్ అన్నమాట. సో మరి మన శివ్ హోమ్ వరల్డ్లో ఉండేటటువంటి లేటెస్ట్ కలెక్షన్ ఆఫ్ డ్రైయర్స్, స్ట్రైట్నర్స్ అండ్ అలానే కర్లర్స్ని చూసేసాం కదండి. సో మీరు స్టోర్కి విజిట్ చేసినట్టయితే ఇలాంటి బ్యూటిఫుల్ ప్రోడక్ట్స్ని ఇంకా ఎన్నో చూడొచ్చండి మన శివ్ హోమ్ వరల్డ్లో. ది బెస్ట్ ప్రైజెస్లో ఉంటాయండి మనకి ప్రతి ఒక్క ప్రోడక్ట్ కూడా. మార్కెట్లో ఎక్కడ దొరికినటువంటి తక్కువ ప్రైజెస్లో ఏ ప్రోడక్ట్ అయినా సరే మన శివ్ హోమ్ వరల్డ్లో మీరు చూడొచ్చు. అండ్ అలానే స్టోర్కి రాలేని వాళ్ళ కోసం కూడా మనకి వాట్సాప్ వీడియో కాల్ ఉందండి 99082580
7479 అనే నెంబర్ మీద మీరు వీడియో కాల్ చేసి మీకు నచ్చిన ఐటమ్స్ని సెలెక్ట్ చేసుకోవచ్చు. హైదరాబాద్ వైద్గా మీరు ఉన్న ప్లేస్కి దాన్ని షిప్పింగ్ కూడా చేయడం జరుగుతుంది. అండ్ అలానే ఆన్లైన్ షాపింగ్ కూడా ఉందండి. www.shwkart.com అనే వెబ్సైట్కి మీరు లాగిన్ అయ్యి అక్కడ కూడా ఆన్లైన్ షాపింగ్ని చేసుకోవచ్చు. సో ఎస్, దట్స్ ఆల్ ఫర్ టుడే అండి. నెక్స్ట్ వీడియోలో మరొక కలెక్షన్తో మళ్ళీ కలుద్దాం. అంటిల్ దెన్ టేక్ కేర్, బై.